The verb I lend. Δανείζω. Δανείζω. I lend. Δανείζω. Δανείζω. You lend, singular. Δανείζεις. Δανείζεις. He, she, or it lends. Δανείζει. Δανείζει. We lend. Δανείζουμε. Δανείζουμε. You lend, plural form. Δανείζετε. Δανείζετε. They lend. Δανείζουν. Δανείζουν. Δανείζω with personal pronouns. I lend. Εγώ δανείζω. Εγώ δανείζω. You lend, singular form. Εσύ δανείζεις. Εσύ δανείζεις. He, she, or it lends. Αυτός δανείζει. Αυτός δανείζει. Αυτή δανείζει. Αυτή δανείζει. Αυτό δανείζει. Αυτό δανείζει. We lend. Εμείς δανείζουμε. Εμείς δανείζουμε. You lend, plural form. Εσείς δανείζετε. Εσείς δανείζετε. They lend. Αυτοί δανείζουν. Αυτοί δανείζουν. Αυτές δανείζουν. Αυτές δανείζουν. Αυτά δανείζουν. Αυτά δανείζουν. Take an online course with us and start speaking, reading and writing in your very first 1-hour lesson.